하나 둘, 네, 인사드리겠습니다. เรามาทักทายกันนะคะ 네, 안녕하세요. สวัสดีค่ะ 네, 우리 하나님께 기도드림으로 함께 말씀 나누겠습니다. เรามาอธิษฐานต่อพระเจ้าร่วมกันค่ะ 네, 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우리를 죄와 사망에서 구원하여 주신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงช่วยเราให้เราจากบาปและความตาย 저희를 구원하여 주셔서 주님의 몸된 교회 가운데 거하게 하시며 저희를 주님의 교제 가운데 늘 성장케 하여 주심에 감사드립니다. ขอบคุณพระเจ้าที่ทรงนำให้เราได้มาอยู่ในพระกายของพระองค์และทรงช่วยให้เราได้มีสามัคคีธรรมสนิทกับพระองค์ 주님이 오실 날이 너무나 가까운 때를 저희가 살아가고 있습니다. เรากำลังใช้ชีวิตอยู่ในยุคที่พระองค์ใกล้เสด็จกลับมา 우리 사랑하는 가족들 또 친척들에게 하나님의 이 사랑을 전할 수 있도록 도와주시옵소서. ขอพระองค์ทรงช่วยให้เราประกาศความรักของพระองค์ให้กับคนที่เรารักครอบครัวที่เรารักได้ด้วยเถิด 다음 주에 있을 수양회에 많은 영혼들을 모아주시고 하나님의 말씀으로 구원받을 수 있도록 인도하여 주시옵소서. ขอพระองค์ทรงรวบรวมดวงจิตวิญญาณทั้งหลายให้มารวมตัวกันที่สัมมนาฤดูร้อนในสัปดาห์หน้าและทรงช่วยให้พวกเขาได้รับความรอดด้วยเถิด 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับพระเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 함께 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 사무엘상 3장 10절 말씀입니다. 1 ซามูเอลบทที่3ข้อที่10ค่ะ 사무엘상 3장 10절 말씀입니다. 1 ซามูเอลบทที่3ข้อที่10ค่ะ 여호와께서 임하여 서서 전과 같이 사무엘아 사무엘아 부르시는지라 사무엘이 가로되 말씀하옵소서 주의 종이 듣겠나이다. และพระยาเวห์เสด็จมาทรงยืนอยู่ทรงเรียกอย่างครั้งก่อนๆว่าซามูเอลซามูเอลเอ๋ยและซามูเอลทูลตอบว่าขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 우리는요 지난 시간까지 이 사사 시대에 대해서 함께 배웠습니다. ที่ผ่านมานะคะเราก็ได้ศึกษาเกี่ยวกับยุคของผู้วินิจฉัยกันไปแล้วค่ะ 이 사사 시대에는 바로 사사기 그리고 룻기가 이 사사 시대에 속하는 성경이죠. ก็คือยุคผู้วินิจฉัยนะคะก็จะเป็นเชื่อมรอยต่อของช่วงที่นางรูธก็ใส่อยู่ในช่วงผู้วินิจฉัยค่ะ 이 사사기에는 사사가 총 몇 명이 나오죠? ผู้วินิจฉัยมีทั้งหมดกี่คนนะคะ 12콘 이 12명의 사사가 사사기에는 기록되어 있습니다. ผู้หนังสือผู้วินิจฉัยนะคะบันทึกเกี่ยวกับผู้วินิจฉัยไว้12คนค่ะ 사사 시대의 시작은요. 하나님께 묻자와 가로되 이 이스라엘 백성은 그들의 왕이신 하나님께 묻고 그리고 그 하나님을 인정하며 시작됩니다. การเริ่มต้นของผู้วินิจฉัยนะคะเริ่มต้นด้วยการที่ชนชาติอิสราเอลทูลถามและยอมรับพระเจ้าผู้ทรงเป็นกษัตริย์ของพวกเขาค่ะ 시작은 참 좋았습니다. คือเริ่มต้นได้ดีค่ะ 그런데 그들의 마지막은 어땠습니까? แต่ว่าสุดท้ายแล้วพวกชาวอิสราเอลกลับกลายเป็นอย่างไรคะ 사사기의 마지막은 이스라엘이 그들의 왕이신 하나님께 묻지 않고 자신들의 소견에 따라 행하는 것으로 끝을 맺고 있습니다. แต่ตอนท้ายของหนังสือผู้วินิจฉัยนะคะกลับจบลงด้วยการที่อิสราเอลไม่ทูลถามพระเจ้าผู้ทรงเป็นกษัตริย์ของพวกเขาอีกต่อไปและต่างก็ทำตามความเห็นชอบของตัวเองค่ะ 이제 사사 시대가 끝나고요. 왕들이 세워지는 왕정 시대가 되는데요. ตอนนี้เมื่อยุคผู้วินิจฉัยสิ้นสุดลงนะคะก็เข้าสู่ยุคกษัตริย์ที่มีการสถาปนากษัตริย์ขึ้นในอิสราเอลค่ะ 이 기억나는 왕들 누가 있습니까? พอนึกออกกันไหมคะว่ามีกษัตริย์องค์ใดบ้าง 다윗 그렇죠. ดาวิดค่ะ 또 누구 알아요? และใครอีกคะ 솔로몬. ซาโลมอนค่ะ 우리 이런 왕들의 이야기를 이제 함께 배우게 됩니다. เราก็จะได้เรียนเกี่ยวกับกษัตริย์เหล่านี้แล้วค่ะ 그 왕들 중에서도요. 여기 3명의 왕들이 이렇게 유명한데요. 우리 그 이름을 한 번씩 다시 불러보겠습니다. เราจะมาลองเรียกชื่อกษัตริย์กันอีกรอบหนึ่งนะคะ 자, 사울 왕. กษัตริย์ซาอูล 가삿 사울. กษัตริย์ซาอูล 이 누구예요? แล้วคนนี้คือใครคะ 가삿 다윗.
กษัตริย์ดาวิด 그리고 여긴 누굽니까? แล้วองค์นี้คือใครคะ 가사 솔로몬. 자, 이 세 명 중에요. 첫 번째 왕이 혹시 누구였는지 아세요? หนึ่งในสามกษัตริย์เมื่อสักครู่ค่ะ ใครเป็นกษัตริย์องค์แรกคะ 사울 왕입니다. กษัตริย์ซาอูลค่ะ 이 사울 왕이 40년, 다윗 왕이 40년, 그리고 솔로몬 왕이 40년 이렇게 이스라엘에 시작하는 그 왕들이요. 40년, 40년, 40년 이스라엘을 다스렸습니다. กษัตริย์ทั้งสามท่านนะคะได้ปกครองอิสราเอลนะคะคนละ40 ปีค่ะ 그런데요. 그런데 우리 오늘부터 왕정 시대를 배운다고 했습니다. แต่ว่าเมื่อสักครู่กล่าวไปใช่ไหมคะว่าเราจะเริ่มเรียนของเรื่องราวของกษัตริย์ค่ะ 여러분 왕들의 이야기가 시작된다니 뭔가 이상하지 않습니까? พอพูดว่าเรื่องราวของกษัตริย์อิสราเอลกำลังจะเริ่มต้นขึ้นฟังดูแปลกๆไหมคะ 뭐가 이상할까요? ทุกคนว่ามันแปลกที่ตรงไหนคะ 이스라엘의 왕은 바로 하나님이시잖아요. เพราะว่ากษัตริย์ของชาวอิสราเอลคือพระเจ้าไม่ใช่เหรอคะ 그런데 이스라엘의 왕들의 이야기가 시작된다. 이게 무슨 뜻일까요? และถ้าอย่างนั้นที่บอกว่าเรื่องราวของกษัตริย์อิสราเอลกำลังจะเริ่มขึ้นมันหมายความว่าอย่างไรคะ 이 이스라엘이요. 자신들의 진짜 하나님, 참되신 하나님을 버리고 눈에 보이는 사람을 왕으로 달라고 요구하는 시대가 된 것입니다. ก็คือชาวอิสราเอลนะคะทิ้งพระเจ้าผู้มองไม่เห็นและได้เข้าสู่ยุคที่พวกเขาร้องขอให้มีมนุษย์ที่มองเห็นได้ค่ะขึ้นมาเป็นกษัตริย์ 자, 여기 사무엘 8장입니다. 1 ซามูเอลบทที่8ค่ะ 사무엘 8장 4절입니다. 1 ซามูเอลบทที่8ค่ะ 이스라엘 모든 장로가 모여 라마에 있는 사무엘에게 나아가서 พวกผู้ใหญ่ทั้งหมดของอิสราเอลก็พากันมาหาซามูเอลที่เมืองรามา 6절입니다. ข้อที่6ค่ะ 우리에게 왕을 주어 우리를 다스리게 하라. ถ้อยคำที่พวกเขาพูดว่าขอตั้งพระราชาให้วินิจฉัยเราทั้งหลาย 7절입니다. ข้อที่7ค่ะ 같이 읽겠습니다. เราอ่านด้วยกันนะคะ และพระยาเวห์ทรงตอบซามูเอลว่าจงฟังเสียงประชาชนในเรื่องที่พวกเขาพูดกับเจ้า เพราะว่าพวกเขาไม่ได้ละทิ้งเจ้า แต่พวกเขาละทิ้งเราไม่ให้เราเป็นกษัตริย์เหนือพวกเขา 여호와께서 사무엘에게 이르시되 백성이 내게 한 말을 다 들으라. 그들이 너를 버림이 아니요 나를 버려 자기들의 왕이 되지 못하게 함이니라. 이 여호와 하나님은 이스라엘의 왕이었습니다. คือพระเจ้าพระยาเวห์นะคะคือกษัตริย์ของอิสราเอลค่ะ 그런데 이스라엘은요. 이 눈에 보이지 않는 하나님 말고 눈에 보이지 않는 왕 말고 우리 눈에 보이는 왕을 달라. 그 왕을 달라고 이 사무엘에게 요구한 거예요. แต่ว่าชาวอิสราเอลนะคะไปร้องขอต่อซามูเอลว่าให้แต่งตั้งพระราชากษัตริย์ที่มองเห็นได้ด้วยตานะคะขึ้นมาค่ะ 우리에게 다른 왕을 주소서. 우리에게 보이는 왕을 주소서. 이 이야기는 하나님을 버리는 행동이었던 거죠. 하나님은 더 이상 우리의 왕이 아닙니다. 라는 뜻이죠. การที่ชาวอิสราเอลมาร้องขอว่าขอพระราชาที่มองเห็นได้ที่ไม่ใช่พระเจ้าผู้มองไม่เห็นนะคะก็เท่ากับว่าพวกเขาละทิ้งพระเจ้าไม่อยากมีพระเจ้าเป็นกษัตริย์ของพวกเขาค่ะ 이 이스라엘 백성들도요. 이 이유가 있었습니다. แต่ว่าชาวอิสราเอลก็คงจะมีเหตุผลของพวกเขาค่ะ 이 왕이 있으면 이 다른 나라를 보니까요. 전쟁이 나면 왕이 다 그 전쟁을 지휘하는 겁니다. คือพวกเขาคิดว่าการมีกษัตริย์จะทำให้สามารถควบคุมสงครามได้ค่ะ 그리고 이 정치적으로도 안정되고 또 다른 나라들 만날 때 이 외교적으로도 이 위신을 확보할 수 있었던 거예요. และการมีกษัตริย์ที่มองเห็นได้ด้วยตาเนี่ยค่ะทำให้รักษาเสถียรภาพทางการเมือง และเกียรติยศทางการทูตต่างประเทศค่ะ 그들의 생각이 그랬다는 겁니다. คือพวกเขาคิดว่ามันจะเป็นไปตามที่ความคิดของพวกเขาค่ะ 여러분 하나님보다 더 지혜로우신 분이 있습니까? ทุกคนคะมีใครที่มีสติปัญญาเฉลียวฉลาดมากกว่าพระเจ้าไหมคะ 마이미. 하나님보다 더 능력 많으신 분이 있습니까? และมีใครที่มีฤทธานุภาพหรือกำลังความสามารถมากกว่าพระเจ้าไหมคะ 마이미. 그런데요. 이 사람들은 보이지 않는 하나님보다 눈에 보이는 왕, 그 왕을 더 원했던 겁니다.
แต่ว่าชาวอิสราเอลนะคะกลับต้องการกษัตริย์ที่มองเห็นได้ด้วยตามากกว่าพระเจ้าผู้มองไม่เห็นค่ะ 왜 그랬을까? ทำไมถึงเป็นแบบนั้นคะ 이 사사 시대의 마지막 부분을 우리는 잘 기억하고 있습니다. เพราะว่าทุกคนยังจำไม่ดีใช่ไหมคะว่าในยุคสุดท้ายของผู้วินิจฉัยอะค่ะมันอิสราเอลเขากลายเป็นอย่างไรคะ 우리가 오늘 배우고 있는 성경이 혹시 무슨 성경인지 기억나세요? ทุกคนยังจำได้ไหมคะว่าพระเจ้าที่เราอ่านไปตอนเริ่มต้นนะคะคือหนังสือเรื่องอะไรคะ 사무엘서입니다. 1 ซามูเอลค่ะ 이 사무엘은요, 이 사무엘도 사사였습니다. ซามูเอลเองก็เป็นผู้วินิจฉัยค่ะ 이 사무엘 상하 사무엘서에는요, 왕들의 이야기가 시작되는데 그 왕들의 이야기가 시작되는데 앞서 두 명의 사사가 더 나옵니다. เพราะว่าในซามูเอลนะคะจะมีกล่าวถึงผู้วินิจฉัยอยู่2ท่านค่ะ 그 중에 한 명은요, 이 사사 엘리였습니다. คือหนึ่งในนั้นก็คือผู้วินิจฉัยเอลีค่ะ 그리고 또 하나의 사사는요, 바로 사사 사무엘이었습니다. และท่านที่สองนะคะก็คือผู้วินิจฉัยซามูเอลค่ะ 이 시대가 어떤 시대였을까? 사사기 3장 1절입니다. เราจะมาดูกันนะคะว่าสมัยของซามูเอลเนี่ยค่ะเป็นสมัยแบบใดค่ะ 아이 사무엘이 엘리 앞에서 여호와를 섬길 때에는 여호와의 말씀이 희귀하여 이상이 흔히 보이지 않았더라. เด็กชายซามูเอลปฏิบัติพระยาเวต่อหน้าเอลีในสมัยนั้นพระดำรัสของพระยาเวมีมาแต่น้อยไม่มีนิมิตบ่อยนัก 이 하나님의 말씀이 희귀하다. 하나님의 말씀이요. 너희 너무 적다. 이렇게 기록되어 있습니다. การที่พระดำรัสของพระเจ้ามีมาแต่น้อยนะคะหมายความว่าพระชนะของพระเจ้ามีไม่มากค่ะ 하나님이 다스리시는 하나님이 왕으로 다스리시는 이스라엘에는요. 하나님의 말씀으로 가득 차 있어야 되고 하나님의 말씀을 따라 살아야 되는데 그런데 이 이스라엘에 하나님의 말씀을 찾아보기가 너무나 어려워졌다는 거예요. แม้ว่าชนชาติอิสราเอลควรจะเปลี่ยนไปด้วยพระชนะของพระเจ้าและใช้ชีวิตตามพระชนะของพระองค์แต่ในความเป็นจริงกลับหาพระชนะของพระเจ้าได้ยากค่ะ 바로 이 말씀의 기갈입니다. นี่คือภาวะขาดแคลนพระชนะอย่างแท้จริงค่ะ 여러분 세상이 더 악해질수록 세상이 어두워질수록요. 하나님의 말씀은 너무나 적어지고 희귀해지고 하나님의 말씀의 기갈이 오는 것입니다. ก็คือยิ่งโลกชั่วร้ายมากขึ้นเท่าไหร่นะคะพระชนะของพระเจ้าก็มีแต่น้อยเป็นการภาวะขาดแคลนพระชนะของพระเจ้าค่ะ 아모스 8장 11절입니다. อาโมสบทที่8ข้อที่11ค่ะ 여호와께서 가라사대 보라 날이 이를지라 내가 기근을 땅에 보내리니 양식이 없어 주림이 아니며 물이 없어 가람이 아니요 여호와의 말씀을 듣지 못한 기갈이라. พระยาเวห์องค์เจ้านายตรัสว่านี่แน่วันเวลาก็มาถึงเมื่อเราจะส่งความกันดารมาที่แผ่นดินไม่ใช่กันดารอาหารหรือกระหายน้ำแต่จะเป็นการกันดารพระวจนะของพระยาเวห์ 이 사사기의 마지막을 읽어보면은요, 참 이해할 수 없는 그런 그 엄청난 사건들이 계속해서 나타나는 것을 볼 수 있습니다. ถ้าเราดูในพระธรรมผู้วินิจฉัยในช่วงสุดท้ายนะคะก็เราก็จะเห็นสถานการณ์บางอย่างที่เราไม่สามารถเข้าใจได้ค่ะ 이스라엘이요, 영적으로 도덕적으로 타락해서 하나님의 말씀에 너무너무 무관심했던 겁니다. ในเวลานั้นชนชาติอิสราเอลนะคะเสื่อมทรามทั้งทางจิตวิญญาณและศีลธรรมค่ะ 지금도요, 이 성경이 이 복음이 전 세계에 3,000개가 넘는 언어로 이 세상에 가득 차 있잖아요. 지금 우리 시대에도요, 이 성경이 3,000개가 넘는 언어로 번역이 되어서 전 세계에 가득 차 있습니다. แต่ว่าในสมัยของเราอะค่ะพระคัมภีร์อะค่ะก็แปลเป็นหลายภาษาทั่วโลกใช่ไหมคะมีภาษาเยอะมากค่ะ 그런데 사람들이 하나님의 말씀을 찾지도 않고 하나님의 말씀을요, 이 들으려고도 하지 않으니까 이 말씀의 기갈이 이 온 세상에 있는 겁니다. แต่ว่าผู้กลับเป็นผู้คนเองอะค่ะที่ไม่ได้แสวงหาพระวจนะของพระเจ้าก็เลยกลายเป็นภาวะขาดแคลนพระวจนะของพระเจ้าค่ะ 여러분 하나님의 말씀을 듣지 않고 하나님의 말씀을 가까이 하지 않으니까 이 어떻게 되겠어요? คือเพราะว่าชาวอิสราเอลอะค่ะห่างไกลจากพระวจนะของพระเจ้า ทุกคนคิดว่าชาวอิสราเอลจะกลายเป็นอย่างไรคะ 이 하나님의 것보다요 세상의 것이 더 크게 보이고 더 귀하게 보이는 겁니다. ก็จะเห็นสิ่งทางโลกนะคะสำคัญมากกว่าทางพระเจ้าค่ะ
하나님의 말씀을 듣는 것보다 형제 자매들하고 교제하는 것보다요. 이 세상에서 친구를 만나고 이 돈을 버는 게 더 중요하게 생각되는 겁니다. ก็คือมากกว่าเห็นว่าการสามัคคีธรรมกับพี่น้องในคริสตจักรสำคัญกว่าพระชนะของพระเจ้าสำคัญกว่านะคะก็ไปเห็นว่าการไปเจอเพื่อนหรือว่าการหาเงินเนี่ยสำคัญกว่าค่ะ 여러분, 이 돈 버는 게 중요하지 않다는 얘기가 아닙니다. แต่ไม่ได้บอกว่าการหาเงินมันไม่ใช่เรื่องสำคัญนะคะ 친구를 만나는 것이 중요하지 않다고 말씀드리는 게 아니에요. แล้วก็ไม่ได้บอกว่าการไปเจอเพื่อนไม่สำคัญค่ะ 무엇이 더 중요한지를 모른다는 겁니다. แต่ทุกคนกำลังไม่รู้ค่ะว่าอะไรมันเป็นสิ่งที่สำคัญกว่า 하나님보다 돈을 더 귀하게 여기고 하나님보다 사람을 더 귀하게 여기게 되는 거죠. เพราะว่าถ้าเราไม่สนใจพระเจ้าค่ะเราก็จะมองเห็นสิ่งทั้งโลกหรือว่าคนเนี่ยสำคัญมากกว่าพระเจ้าค่ะ 이 하나님을 버리고 세상의 것들을 왕으로 삼는 그런 시대가 되는 겁니다. ก็กลายเป็นสมัยที่ละทิ้งพระเจ้าแล้วก็เอาตัวเองเป็นจุดศูนย์กลางค่ะ 이스라엘 백성들은요 눈에 보이지 않는 하나님을 버리고 눈에 보이는 왕 그 왕을 구하는 겁니다. ชาวอิสราเอลนะคะละทิ้งพระเจ้าผู้เป็นกษัตริย์ของพวกเขาแต่กลับไปแสวงหากษัตริย์ที่มองเห็นได้แทนค่ะ 그리고 영적으로는요 종교적으로는 이방신과 이 바알을 숭배했습니다. แล้วก็ในทางด้านจิตวิญญาณนะคะก็เสื่อมทรามไปบูชาเคารพพระบาอันพระอาเชราค่ะ 이런 신들을 섬기는 곳에서도요 도덕적으로 아주 타락한 그런 일들이 일어났던 겁니다. สถานที่ที่มีการบูชาพระเมื่อสักครู่เนี่ยค่ะก็เป็นสถานที่ที่มีแต่ความเสื่อมทรามค่ะ 하나님하고 멀어지니까요 하나님의 말씀이 멀어지니까 그러니까 세상하고 더 가까워지는 겁니다. เพราะว่าห่างไกลจากพระวจนะของพระเจ้าก็เลยทำให้ไปใกล้ชิดสนิทกับทางโลกแทนค่ะ 8장 19절입니다. 1 ซามูเอลบทที่8ข้อที่19ค่ะ 백성이 사무엘의 말 듣기를 거절하여 가로되 라고 되어 있습니다. แต่ประชาชนปฏิเสธไม่เชื่อฟังซามูเอล 하나님의 말씀 듣는 거 싫다 하는 겁니다. ก็เท่ากับว่าพวกเขานะคะปฏิเสธพระวจนะของพระเจ้าไม่อยากเชื่อฟังพระวจนะของพระเจ้าค่ะ 이 사사의 말도 선지자의 말도 듣고 싶지가 않은 거예요. คือถึงแม้จะเป็นคำพูดของผู้เผยพระวจนะก็ไม่อยากจะเชื่อฟังค่ะ 그리고 말합니다. และพวกเขาก็กล่าวว่า 아니로소이다. 우리도 왕이 있어야 하리니 우리에게 왕이 있어야 됩니다. 우리에게 눈에 보이는 왕이 있어야 됩니다. 하고 왕을 달라 요구하는 거죠. พวกเขากล่าวว่าเราไม่ยอมเราจะต้องมีพระราชาปกครองเราก็คือพวกเขานะคะต้องการจะมีพระราชาที่มองเห็นได้มาปกครองค่ะ 이게 무조건 그렇게 달라달라 한 게 아니라 자기들 나름대로도 이유를 댔어요. ก็คือแต่ว่าพวกเขาไม่ได้ไปร้องขอโดยไม่มีเหตุผลนะคะเขาร้องขอโดยมีเหตุผลแปรอ้างค่ะ 20절입니다. ข้อที่20ค่ะ 우리도 열방과 같이 되어 우리의 왕이 우리를 다스리며 다른 나라도 왕 다 있는데 왜 우리만 없습니까? 하는 거죠. เพื่อเราจะเป็นเหมือนประชาชาติทั้งหลายและเพื่อพระราชาของเราจะวินิจฉัยเราก็คือพวกเขากำลังบอกว่าทำไมประเทศอื่นประชาชาติอื่นมีกษัตริย์แต่ทำไมพวกเราไม่มี 우리 아이들도 그런 말 많이 하죠. ลูกๆของเราก็มักจะพูดแบบนี้บ่อยๆใช่ไหมคะ 다른 아이들은 다 아이폰 갖고 있는데 나만 없어요. คือเพื่อนๆคนอื่นเขาก็มี iPhone กันหมดทำไมหนูไม่มีแค่คนเดียว 다른 친구들은 멋진 옷 다 있는데 나만 없어요. คนอื่นใส่เสื้อผ้าสวยๆมีแต่หนูที่ไม่มีเสื้อผ้าสวยๆใส่ 이 하나님을 바라보고 무엇이 필요한지를 요청하는 게 아니라 다른 데도 다 있으니까 나도 있어야 됩니다. 이렇게 말하고 있는 겁니다. ก็คือกำลังร้องขอโดยที่ไม่ได้มองดูที่พระเจ้าค่ะแต่ไปมองดูสิ่งรอบๆตัวสภาพแวดล้อมรอบๆตัวแล้วก็ไปทูลขอร้องขอต่อพระองค์ค่ะ 그리고 또 우리 앞에 나가서 우리의 싸움을 싸워야 할 것이니이다. 이 전쟁에 나가서도 우리가 이기려면 왕이 있어야 됩니다. 이렇게 이유를 대고 있는 거죠. และนำหน้าเราไปและลบในสงครามให้เราก็คืออ้างให้ผลว่าอยากให้มีกษัตริย์มาคอยเป็นผู้นำในการลบสงครามค่ะ 여러분 이 핑계를 대고 있는 거잖아요. ทุกคนคะเหตุผลเนี้ยคือข้ออ้างใช่ไหมคะ 하나님보다 강한 분이 없는데 하나님보다 더 좋은 왕이 없는데 이 눈에 보이는 왕이 있어야 된다고
여러 가지 이유를 갖다가 붙이는 거예요. ก็คือไม่มีใครที่แข็งแกร่งกว่าพระเจ้า ไม่มีใครที่ดีไปกว่าพระเจ้า แต่กลับอ้างเหตุผลหลายประการนะคะ มาขอพระราชาที่มองเห็นได้ค่ะ 그리고 또 이 사무엘의 아들들이요, 이렇게 바람직하지 못했습니다. 그래서 이스라엘 백성들이 당신 아들들도 자식들도 잘 못하지 않습니까? 이렇게 여러 가지 이유를 대서 우리에게도 왕이 필요하다. 그렇게 자기들 나름대로는 이 합당한 이유를 말하고 있는 거예요. แต่ว่าลูกของซามูเอลอะค่ะไม่สามารถที่จะละทิ้งพระเจ้าไปได้ พวกเขากลับมาต่อว่าลูกของซามูเอลด้วยว่าลูกของซามูเอลกำลังทำผิดอยู่หรือเปล่า 이 시대가 하나님의 말씀이 너무너무 적고 이 하나님의 말씀에 기갈이 있는 시대다 말씀드렸습니다. คือเมื่อสักครู่มีกล่าวไว้ใช่ไหมคะว่าในสมัยของซามูเอลนะคะเป็นสมัยที่พระชนะของพระเจ้ามีมาแต่น้อยค่ะ 그래서 성경은요 그 모습을 또 이렇게 표현하고 있습니다. และในพระคัมภีร์นะคะก็มีกล่าวเอาไว้อีกค่ะ 사무엘상 3장 2절 말씀입니다. 1 ซามูเอลบทที่3ข้อที่2ค่ะ 엘리의 눈이 점점 어두워가서 잘 보지 못하는 그때에라고 말씀하고 있습니다. อยู่มาครั้งนั้นเอลีนอนอยู่ในที่นอนของท่านตาของท่านเริ่มมัวมองไม่เห็นอะไร 여러분 엘리가 누구였어요? โทษนะคะเอลีคือใครนะคะ 사사였잖아요. ผู้วินิจฉัยค่ะ 그런데 이 사사 엘리가 어떻게 됐다고요? 눈이 어두워져 가고 있다. 어두워졌다라고 돼 있습니다. แต่ว่าผู้วินิจฉัยเอลีอะค่ะกลายเป็นอย่างไรคะตาของเขาเริ่มมัวมองไม่เห็นอะไรค่ะ 이것은요. 이 육신의 눈이 어두워진 것만을 말하는 것이 아니라 영적인 눈이 어두워진 것도 함께 나타내고 있는 겁니다. แต่ว่าที่ว่าสายตามืดมัวมองไม่เห็นอะไรเนี่ยค่ะไม่ใช่แค่สายตาร่างกายเท่านั้นสายตาทางจิตวิญญาณของเอลีก็ยังมืดมัวด้วยค่ะ 오늘 사무엘 이야기를 주로 드리려고 해서요. 엘리 얘기는 많이 못 드립니다. เพราะว่าเรากำลังเรียนเกี่ยวกับเรื่องราวของซามูเอลนะใช่ไหมคะก็เลยอาจจะพูดเรื่องราวของเอลีได้น้อยค่ะ 근데 이 엘리가요. 이 자녀들이 큰 죄를 짓습니다. 그런데 엘리가 잘 꾸짖지도 않고요. 이 그대로 두는 거예요. 그래서 그 가정에요. 하나님이 큰 징계를 내립니다. ก็คือลูกของเอลีนะคะทำผิดใหญ่หลวงมากแต่ว่าเอลีนะคะก็ปล่อยปละละเลยไม่ดุไม่ต่อว่าลูกของตัวเองค่ะ 그러니까 이 엘리가요. 이 육신의 눈만 어두워졌던 것이 아니고 영적인 눈까지 어두워졌던 거예요. ดังนั้นสายตาของเอลีอะค่ะไม่ได้มืดมัวไปแค่ทางร่างกายเท่านั้นแต่ทางจิตวิญญาณก็มืดมัวไปด้วยค่ะ 이 사무엘은요. 아주 어렸을 때 이 하나님께 드려졌습니다. และซามูเอลนะคะก็ถวายลูกของตัวเองนะคะให้แด่พระเจ้าตั้งแต่ยังเด็กค่ะ 이 사무엘이 하나님께 드려진 모습이 우리 삼손이 하나님께 드려진 것과 비슷하죠. 이 사무엘은 이 나실인 하나님께 드려진 자였습니다. ก็คือซามูเอลนะคะก็ถวายตัวเป็นนาสีเหมือนกับแซมสันที่ถวายตัวเป็นนาสีตั้งแต่เด็กค่ะ 그런데 이 엘리가 이 육신적인 눈도 어두워지고 영적인 눈도 어두워지니까 이 어린 사무엘에게서부터 하나님의 계시를 들었어야 돼요. 본인이 하나님의 계시를 받아서 알려줘야 될 텐데 그게 아니라 사무엘을 통해서 하나님의 계시를 받는 그런 지경에 이른 겁니다. ก็คือเพราะว่าเอลีนะคะสายตามืดมัวไปแล้วใช่ไหมคะคือเอเลียเป็นผู้วินิจฉัยใช่ไหมคะจะต้องรับคำสั่งคำบัญชาจากพระเจ้าโดยตรงแต่กลายเป็นว่าเอเลียค่ะจะต้องรับฟังคำบัญชาจากลูกของตัวเองก็คือซามูเอลค่ะ 그러니까 이 그리고 엘리는 사사였을 뿐이 아니라 제사장이기도 했거든요. 이 사사기도 했고 제사장이기도 했던 그 사람까지도요. 이 눈이 어두워져 있으니까 그 시대가요. 얼마나 이 하나님을 멀리했던 시대인지 알 수 있습니다. ก็คือเอลีนะคะไม่ได้เป็นแค่ผู้วินิจฉัยแต่ยังเป็นถึงปุโรหิตด้วยค่ะ 자, 사무엘상 3장 16절 17절입니다. 1 ซามูเอลบทที่3ข้อที่16ถึง17ค่ะ 엘리가 사무엘을 불러 가로되 내 아들 사무엘아 하니 대답하되 내가 여기 있나이다. 엘리가 하나님이 지금 뭐라고 말씀하시는지 사무엘한테 듣고 싶어서 지금 사무엘을 부르는 거예요.
เอลีก็เรียกซามูเอลมากล่าวว่าซามูเอลลูกเอ๋ยและซามูเอลตอบว่าข้าพเจ้าอยู่นี่ก็เพราะว่าเอลีนะคะอยากฟังพระวจนะของพระเจ้าอยากฟังคำบัญชาของพระเจ้าก็เลยเรียกซามูเอลมาค่ะ 17절입니다. ข้อที่17ค่ะ 가로되 하나님이 내게 무엇을 말씀하셨느냐 청하노니 내게 숨기지 말라. 내게 말씀하신 모든 것을 하나라도 숨기면 하나님이 내게 벌을 내리시고 또 내리시기를 원하노라. และเอลีถามว่าเรื่องอะไรนะที่พระองค์ทรงบอกเจ้าขออย่าปิดบังไว้จากเราเลยถ้าเจ้าปิดบังสิ่งใดไว้จากเราในเรื่องทั้งสิ้นที่พระองค์ทรงบอกแก่เจ้าก็ขอพระเจ้าทรงลงโทษเจ้าและทรงเพิ่มโทษมากขึ้น 그러니까요. 이 그 당시 사사 제사장이었던 이 엘리가 육신의 눈도 영의 눈도 이 어두워져 있다는 것을 알 수 있습니다. ทำให้เราเห็นได้เลยว่าเอลีที่เป็นทางผู้นิจฉัยและปุโรหิตอะค่ะกำลังมืดมัวไปทางสายตาทางร่างกายและทางจิตวิญญาณค่ะ 그러니까요. 하나님이 누구를 불렀어요? 엘리 대신 눈이 어두워진 엘리 대신 누구를 부릅니까? และพระเจ้าพระยาเวห์ทรงเรียกใครแทนเอลีที่สายตามืดมัวไปค่ะ 사무엘을 부르시는 거예요. เรียกซามูเอลค่ะ 그리고 사무엘아, 사무엘아 이 사무엘을 부르시는 겁니다. พระเจ้าทรงเรียกว่าซามูเอลซามูเอลเอ๋ย 그때가 언제냐면 이 사무엘이 바로 엘리 앞에서 여호와를 섬길 때였습니다. และซามูเอลนะคะก็ปฏิบัติพระยาเวห์ต่อหน้าเอลีค่ะ 아마 나이가 한 10살에서 12살쯤 되었을 거예요. คือตอนนั้นนะคะซามูเอลยังเด็กมากค่ะน่าจะอายุประมาณ12ปีได้ค่ะ 이 어린 사무엘을 하나님이 부르시는 겁니다. คือพระเจ้านะคะทรงเรียกเด็กชายซามูเอลค่ะ 자, 이 사무엘아, 사무엘아 이렇게 사무엘을 부르시죠. ทรงเรียกซามูเอลว่าซามูเอลซามูเอลเอ๋ย 자, 이 하나님이 부르실 때는요, 꼭 나이가 많은 사람을 부르시는 게 아니죠. คือพระเจ้านะคะไม่ได้เรียกแค่คนที่มีอายุโตพอแล้วเท่านั้นค่ะ 여러분 하나님이 부르실 때는 왜 부르시는 걸까요? ทุกคนคะตอนที่พระเจ้าทรงเรียกเรานะคะพระองค์ทรงเรียกทำไมคะ 부르실 때는 이유가 있기 때문에 부르시는 겁니다. พระองค์ทรงเรียกเพราะว่าพระองค์ทรงมีเหตุผลใช่ไหมคะ 하나님이 부르실 때는 그에게 하나님의 일을 맡겨 주시기 위해서 부르시는 거예요. พระองค์ทรงเรียกเพื่อที่จะมอบหมายงานภารกิจของพระองค์ให้เราทำค่ะ 여러분 하나님이요 지금 엘리를 부르신 것이 아니라 어린 사무엘을 불렀습니다. แต่ว่าตอนนี้ค่ะพระเจ้าพระยาเวห์ไม่ได้ทรงเรียกเอลีแต่ทรงเรียกเด็กชายซามูเอลค่ะ 여러분 우리가 우리 자신을 보기에 육신의 나이가 너무 어릴 수도 있어요. คือแต่ว่าถ้าเรามองดูตัวเราอะค่ะทางด้านร่างกายจะยังเด็กอยู่ 그리고 우리가 우리 자신을 볼 때요 이 영적으로도 너무 성경도 모르고 아직 너무 어리다 이렇게 생각될 수 있습니다. และถ้ามองดูทางด้านจิตวิญญาณด้วยค่ะก็อาจจะมองว่าเรายังเด็กอยู่ได้เพราะว่ายังรู้พระคัมภีร์ไม่เยอะใช่ไหมคะ 그런데 하나님이 부르시는 사람은요 단지 나이가 많고 또 성경을 많이 아는다는 것으로 부르시는 게 아니죠. แต่ว่าผ่านทางเรื่องราวของการที่พระเจ้าทรงเรียกซามูเอลเนี่ยค่ะพระเจ้าไม่ได้ทรงเรียกแค่คนที่มีอายุเยอะหรือว่าคนที่รู้พระคัมภีร์เยอะค่ะ 엘리가 성경도 더 많이 알았고 엘리가 나이도 더 많았잖아요. เพราะว่าเอลีค่ะรู้พระคัมภีร์เยอะกว่าแล้วก็อายุมากกว่าซามูเอลใช่ไหมคะ 네, 사무엘은요 하나님 앞에 충성스러웠고 그리고 사무엘은 하나님께 자신을 드렸잖아요. 나시린으로 하나님 앞에 충성된 모습으로 있었던 겁니다. แต่ว่าที่พระเจ้าทรงเรียกซามูเอลนะคะเป็นเพราะว่าซามูเอลค่ะปฏิบัติพระเจ้าอย่างซื่อสัตย์และภักดีแล้วก็ถวายตัวเองตั้งแต่ยังเด็กเป็นนาซีค่ะ 어떻게 알 수 있어요? รู้ได้อย่างไรคะ 자, 사무엘상 3장 4절입니다. 1 ซามูเอลบทที่3ข้อที่4ค่ะ 여호와께서 사무엘을 부르시는지라 그가 대답하되 내가 여기 있나이다 하고 พระยาเวห์ทรงเรียกซามูเอลและซามูเอลทูลตอบว่าข้าพเจ้าอยู่นี่ 지금이 언제냐면 이 캄캄한 밤이었습니다. พระองค์ทรงเรียกในตอนที่มืดค่ำค่ะ 이 바로 지금 엘리도요 초소에 누워서 잠을 들려고 이 잠에 든 늦은 밤이었던 거예요. 잠든 시간이었습니다. ตอนนั้นเอลีนะคะก็นอนอยู่ในที่นอนของท่านก็คือตอนนั้นเป็นเวลากลางคืนค่ะ 여러분 새벽에요 잘 자는데 옆에서 누가 깨우면 기분이 어때요?
ทุกคนคะในตอนเช้าตรู่หรือเช้ามืดเนี่ยค่ะมีคนมาปลุกเราอะค่ะอารมณ์เราจะเป็นยังไงคะ 바로 왜 깨웠어? 무슨 일 있어? 이렇게 얘기해요? 아니면 이렇게 짜증 낼까요? ก็คือถ้ามาปลุกตอนเช้ามืดเนี่ยค่ะเราจะรีบตาตื่นขึ้นมาเลยว่าปลุกทำไมมีอะไรรีบถามไหมคะแต่ว่าหรือว่าจะอารมณ์หงุดหงิดค่ะ 이 사무엘은요 자신을 부르는 소리를 딱 들었을 때 하나님의 소리인지 처음엔 몰랐어요. 이 이야기를 듣자마자 바로 엘리에게 쫓아갑니다. 부르셨어요? 엘리 제사장님 저를 부르셨나요? 라고 이 엘리에게 바로 뛰어가는 거예요. ก็คือตอนที่ซามูเอลถูกเรียกครั้งแรกค่ะไม่รู้ว่าเป็นเสียงของพระเจ้าเรียกนะคะก็เลยรีบวิ่งไปหาเอลีค่ะว่าถามว่าเอลีมีอะไรเรียกข้าทำไม 이 바로 사무엘의 모습을 보면 사무엘이 얼마나 성실하고 충성되었는지를 알 수 있는 겁니다. ผ่านท่าทีของซามูเอลตอนนี้ค่ะจะทำให้เห็นว่าซามูเอลนะคะซื่อสัตย์แล้วก็ขยันขันแข็งมากแค่ไหนค่ะ 여러분 우리 이제 회사에서 일해 보신 적 있죠? ทุกคนก็เคยทำงานที่บริษัทใช่ไหมคะ 6시 이 퇴근하고 집에 와서 쉬는데 8시에 상사한테 전화 온 거예요. 그거 받아야 되나 말아야 되나 고민되잖아요. คือเลิกงาน6 โมงเย็นใช่ไหมคะแต่ว่าประมาณ2 ทุ่มเนี่ยมีข้อความมาจากเจ้านายเราก็กังวลใช่ไหมคะว่าจะอ่านหรือไม่อ่านดี 아니 새벽에 2시에 3시에 전화가 온 겁니다. 이거 봤습니까? 아니면 이 사람 정신이 제정신이야? 이 시간에 나한테 전화를 하다니 우리 이런 생각하지 않겠습니까? คือแล้วยิ่งโทรมาตอนตี 2 ตี 3เนี่ยค่ะเราก็จะมีความคิดใช่ไหมคะว่าคนนี้ยังสติดีอยู่ไหมโทรมาเวลานี้ 그런데 사무엘은 어때요? แต่ซามูเอลเป็นอย่างไรคะ 자기가 섬기고 있는 엘리가 부르니까 그때가 낮이든지 밤이든지 잠자고 있는 시간이든지 상관하지 않고 빨리 뛰어갑니다. 내가 여기 있습니다. 엘리 제사장님, 제가 여기 있습니다. 왜 부르셨습니까? 충성되고 성실한 모습을요 알 수 있습니다. ก็คือซามูเอลนะคะถึงแม้ว่าจะโดนเรียกในตอนที่กำลังหลับลึกอยู่นะคะก็รีบวิ่งไปหาเอลีนะคะแล้วก็รีบตอบว่าข้าพเจ้าอยู่นี่ 그리고요 자 사무엘상 3장 10절입니다. 1 ซามูเอลบทที่ 3 ข้อที่ 10 ค่ะ 여호와께서 임하여 서서 전과 같이 사무엘아 사무엘아 부르시는지라 사무엘이 가로되 말씀하옵소서 주의 종이 듣겠나이다. 이렇게 말합니다. และพระยาเวห์เสด็จมาทรงยืนอยู่ทรงเรียกอย่างครั้งก่อนๆว่าซามูเอลซามูเอลเอ๋ยและซามูเอลทูลตอบว่าขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 지금요 이 사무엘이 이 밤에 몇 번 일어났는지 모릅니다. 처음에는 엘리가 부른 줄 알고 엘리야에게 쫓아가죠. 두 번째도 엘리에게 쫓아갑니다. 그 다음에는 이게 엘리가 부른 것이 아니고 하나님의 부르심이구나. 그걸 알았어요. 여러 번 일어났는데도 짜증내지 않죠? 말씀하옵소서 주의 종이 듣겠나이다. 하나님 앞에 이렇게 응답하는 거예요. ในคืนนั้นไม่รู้ได้เลยค่ะว่าซามูเอลตื่นกี่รอบเพราะรอบแรกค่ะก็รีบวิ่งไปหาเอลีเพราะว่าคิดว่าเอลีเรียกรอบที่2ก็ยังคิดว่าเอลีเรียกแต่ว่ารอบต่อมาค่ะก็รู้แล้วว่าคนที่เรียกไม่ใช่เอลีแล้วซามูเอลนะคะก็ไม่ได้หงุดหงิดหรืออะไรเลยรีบตอบว่าขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 이렇게 하나님 앞에요 성실하게 하나님 말씀을 들으려고 하니고 그런 마음으로 있으니까요 하나님이 그를 귀한 일꾼으로 쓰신 겁니다. เพราะว่าซามูเอลนะคะมีความจริงใจและเอาใจใส่และมีความซื่อสัตย์พระเจ้าจึงทรงเรียกซามูเอลค่ะ 우리도 배워야겠죠? 우리는 하나님이 부르실 때 하나님이 나에게 일을 맡기시려고 부르실 때 나는 뭐라고 대답합니까? เราก็ต้องเรียนรู้จากซามูเอลใช่ไหมคะในตอนที่ถ้าหากพระเจ้าทรงเรียกเราเพื่อที่จะมอบหมายงานให้เราทำอะค่ะเราจะต้องมีท่าทีอย่างไรคะ 하나님은 교회를 통해서 또 하나님의 일꾼들을 통해서요 우리를 하나님의 일에 참여하시게 하려고 부르시잖아요. พระองค์ทรงเรียกเรามานะคะเพื่อให้เรามีส่วนร่วมในงานของพระองค์ผ่านทางคริสตจักรค่ะ 여러분들은 그럴 때 뭐라고 대답하시나요? ถ้าทุกคนถูกเรียกค่ะทุกคนจะต้องตอบว่าอะไรคะ 말씀하옵소서 주의 종이 듣겠나이다. 이런 마음으로 하나님 앞에 그 말을 듣나요?
ต่อหน้าพระเจ้าอะค่ะทุกคนมีจิตใจแบบนี้ไหมคะขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 아니면 요즘 너무 바빠요. หรือมีความคิดว่าช่วงนี้ฉันยุ่งมาก 요즘에 이 추수할 것들이 열매 딸 것들이 너무 바빠서 지금은 할 수가 없어요. 추수, 이 열매 딸 때가 되고 또 이 벼들 거둘 때가 되어서 지금은 할 수가 없어요. คือช่วงนี้อยู่ในช่วงที่กำลังเกี่ยวข้าวต้องเก็บข้าวพอดีไม่มีเวลามาฟังพระองค์ 여기서 주의 종이 듣겠나이다. 이 듣겠다는 말은요. 그냥 귀로만 듣겠다는 게 아니죠. 하나님의 말씀을 듣고 그대로 행하겠다. 주님의 말씀에 순종하겠다. 그 마음을 하나님 앞에 나타내는 겁니다. และคำว่าขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่คือซามูเอลไม่ใช่ฟังเฉยๆนะคะแต่ซามูเอลจะปฏิบัติตามด้วยค่ะ 그래서요. 이 사무엘은 사사들 중에 마지막 사사라고 알려져 있고 하나님에게 너무나 귀하게 쓰임받는 그런 사람이 되는 겁니다. และซามูเอลนะคะก็ได้กลายเป็นผู้รับใช้ของพระเจ้าที่มีคุณค่าค่ะ 여러분 이 그림 본 적 있죠? ทุกคนเคยเห็นรูปภาพนี้ไหมคะ 누구예요? คือใครคะ 사무엘입니다. ซามูเอลค่ะ 지금 사무엘이 뭐 하고 있어요? ซามูเอลกำลังทำอะไรคะ 하나님과 대화 나누고 있잖아요. กำลังพูดคุยกับพระเจ้าค่ะ 사무엘아, 사무엘아 부르니까 사무엘이 졸린 눈이 아니라 일어나서 말씀하시옵소서 주의 종이 듣겠나이다. 주님의 말씀을 잘 듣고 그대로 행하겠나이다. 라고 이 주님을 바라보면서 그 말에 귀 기울이고 있잖아요. พอพระเจ้าพระยาเวห์ทรงเรียกว่าซามูเอลซามูเอลซามูเอลนะคะก็ตื่นตาตื่นนะคะไม่ได้มีแววตาง่วงนอนเลยนะคะแล้วพูดกับพระเจ้าว่าขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 여러분 우리도요 이 사무엘과 같은 마음을 배워야겠습니다. เราจะต้องเรียนรู้จิตใจของซามูเอลค่ะ 자 따라합니다. ทุกคนพูดตามนะคะ 자 사무엘처럼 우리도 연습해 보겠습니다. 말씀하옵소서 주의 종이 듣겠나이다. ทุกคนพูดตามนะคะขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 말씀하옵소서 주의 종이 듣겠나이다. ขอตัดเถิดเพราะผู้รับใช้ของพระองค์คอยฟังอยู่ 그래서 어떻게 됐어요? และเป็นอย่างไรต่อคะ 자 사무엘상 3장 19절을 같이 읽겠습니다. 1 ซามูเอลบทที่3ข้อที่19เรามาอ่านด้วยกันนะคะและซามูเอลก็เติบโตขึ้นและพระยาเวห์สถิตกับท่านไม่ให้วาจาทั้งหมดของท่านตกไปเปล่า 이 사무엘이 자라매 여호와께서 그와 함께 하셔서 그 말로 하나도 땅에 떨어지지 않게 하시니 이 하나님께서요 그 말에 힘이 있고 영향력이 있도록 하신 겁니다. พระเจ้านะคะทรงทำให้ซามูเอลเติบโตขึ้นทำให้คำพูดของเขามีพลังและมีอิทธิพลค่ะ 여러분 사무엘의 말이 하나라도 이 땅에 떨어졌다고요? 떨어지지 않았다고요? การที่บอกว่าพระเจ้าบอกไว้ว่าท่านไม่ให้วาจาทั้งหมดของท่านตกไปเปล่าหรือให้วาจาทั้งหมดของท่านตกไปเปล่าค่ะ 하나도 땅에 떨어지지 않았습니다. 그만큼 사무엘의 영향력이 컸다는 거예요. ก็คือพระเจ้านะคะให้สิ่งที่ซามูเอลกล่าวทุกอย่างล้วนเกิดขึ้นครบถ้วนไม่มีข้อไหนขาดตกบกพร่องหรือไม่สำเร็จเลยค่ะ 그리고 20절입니다. และข้อที่20ค่ะ 단에서부터 부엘세바까지 단에서부터 부엘세바까지는요 이스라엘 전체를 표현할 때 단에서부터 부엘세바까지 이렇게 표현합니다. และชนชาติอิสราเอลทั้งปวงตั้งแต่ดานถึงเบเชอร์บาก็ทราบว่าซามูเอลได้รับการแต่งตั้งให้เป็นผู้เผยพระชนะของพระยาเวห์ 바로 이 이스라엘 전체에 어떻게 됐냐면 온 이스라엘이 사무엘은 여호와의 선지자로 세우심을 입은 줄을 알았더라. 모든 이스라엘 사람들이 사무엘은 하나님의 일꾼이다. 여호와의 선지자다 하는 것을 다 알았다는 거예요. ก็คือชนชาติอิสราเอลทั้งปวงนะคะทรงทราบว่าซามูเอลนะคะได้รับการแต่งตั้งให้เป็นผู้เผยวจนะของพระยาเวห์ค่ะ 하나님께 충성되고 하나님의 일에 성실할 때요 하나님에게도 인정받고 사람들에게도 인정받은 것입니다. ในตอนที่ปฏิบัติรับใช้พระเจ้าอย่างซื่อสัตย์นะคะก็จะได้รับการยอมรับจากคนทั้งปวงค่ะ 말씀하시옵소서 주의 종이 듣겠나이다.
순종하려고 하고 복종하려는 마음이 있을 때 하나님은요 그 사람에게 힘과 지혜를 더하여 주시는 거예요. เมื่อมีใจที่จะเชื่อฟังและปฏิบัติตามนะคะพระเจ้าจะทรงประทานกำลังและปัญญาแก่คนนั้นค่ะ 그리고 사람들에게도 이 인정받게 하셨죠. และพระองค์ยังทำให้ได้รับการยอมรับจากผู้คนด้วยค่ะ 여러분 우리도요 하나님께서 부르셨습니다. พวกเราเองก็พระเจ้าทรงเรียกเรามาค่ะ 여러분 하나님께서 우리 아브라함을 부르셨잖아요. และพระเจ้านะคะก็ทรงเรียกอับราฮัมเหมือนกันค่ะ 왜 부르셨습니까? ทำไมถึงเรียกคะ 복의 근원이 되게 하시려고 부르셨잖아요. ทรงเรียกเพื่อที่จะให้ท่านเป็นพรค่ะ 그리고 이 아브라함을 통해서요 이 땅을 주시고 또 민족을 주시고 모든 사람들이 구원받을 수 있도록 이 복의 근원이 되도록 해주셨잖아요. พระองค์ทรงเรียกอับราฮัมนะคะเพื่อที่จะมอบแผ่นดินแห่งพันธสัญญาให้เพื่อให้เป็นชนชาติของเป็นบรรพบุรุษของชนชาติของคนทั้งปวงและเพื่อให้ประวัติศาสตร์แห่งความรอดเกิดขึ้นค่ะ 모세의 하나님께서요 모세를 부르셨습니다. และพระเจ้าทรงเรียกโมเสสเอ๋ยค่ะ 모세를 통해서요 이 수없이 많은 이스라엘 백성들 200만이나 되는 이스라엘 백성들을요 애굽에서 건지도록 모세를 부르셨잖아요. พระเจ้าทรงเรียกโมเสสมานะคะให้ช่วยเหลือประชากรของพระองค์ถึง2 ล้านคนค่ะ 여러분 하나님이요 사무엘의 이름을 부르셨습니다. 모세의 이름을 부르셨습니다. 아브라함의 이름을 부르시는 거예요. พระเจ้านะคะทรงเรียกชื่อของคนคนนั้นเลยนะคะไม่ว่าจะเป็นซามูเอลโมเสสอับราฮัมค่ะ 하나님께서 아브라함을 아시듯 하나님께서 모세를 아시듯 하나님께서 사무엘을 아시듯 하나님께서 나를 알고 계셔요. เหมือนกับที่พระองค์ทรงรู้ชื่อของโมเสสซามูเอลอับราฮัมพระองค์ก็ทรงรู้ชื่อของพวกเราทุกคนค่ะ 하나님께서는요 우리의 도움 없이도 세상을 창조하시고 우리의 도움 없이도 우리를 구원하시는 일을 홀로 다 하셨던 분입니다. 하시는 분이세요. พระเจ้านะคะเป็นผู้ที่สร้างจักรวาลทั้งปวงสร้างทุกสรรพสิ่งเป็นผู้ที่ทรงทราบทุกอย่างค่ะ 근데 혼자 하실 수 있는데 왜 우리를 부르시는 겁니까? พระองค์ทรงสามารถทำอะไรด้วยพระองค์เองได้ค่ะแต่ทำไมถึงทรงเรียกเราค่ะ 우리에게 하나님의 영광에 우리를 참여시켜 주시려고 우리에게 기회를 주시는 거예요. พระองค์ทรงประทานโอกาสนะคะให้เรามีส่วนร่วมในพระสิริของพระองค์ค่ะ 우리에게 상 주시려고 우리에게 기회 주시는 겁니다. พระองค์ทรงมอบโอกาสอยากที่จะให้เราได้รับบำเหน็จที่พระองค์ประสงค์จะประทานให้ค่ะ 하나님은 바다도 가르시고 물로 세상을 심판하시고 불로 세상을 심판하시는 능력 있는 분이십니다. พระเจ้าเป็นผู้ที่มีความสามารถถึงแหวกทะเลแดงแล้วก็พิพากษาได้ด้วยไฟใช่ไหมคะ 홀로 다 하실 수 있어요. พระองค์ทรงสามารถทำได้ด้วยพระองค์เองค่ะ 그런데 우리를 복음을 전하고 교회를 세우는 일에 사람을 동참시켜서 하나님의 영광을 얻도록 참여하도록 해주시는 거예요. แต่ว่าที่พระองค์ทรงเรียกเรามาให้เราประกาศข่าวประเสริฐมีส่วนร่วมในการเสริมสร้างคริสตจักรของพระองค์เนี่ยค่ะก็เพื่อว่าให้เรามีเกียรติและมีส่วนร่วมในพระสิริของพระเจ้าค่ะ 하나님이 싸우시고 하나님이 일하시는데 실패하겠습니까? 하나님이 하시는 일인데 실패하겠어요? งานที่พระเจ้าทรงทำเนี่ยค่ะจะมีอะไรที่มันล้มเหลวหรือผิดพลาดไหมคะ 절대 실패하지 않습니다. ไม่มีทางผิดพลาดค่ะ 반드시 승리하며 반드시 성공하는 일인 거예요. งานของพระเจ้านะคะจะเป็นงานที่สำเร็จและประสบความสำเร็จอย่างแน่นอนค่ะ 그 승리의 행진에 나를 불러주시는 겁니다. 너도 이쪽으로 와서 서 그 영광에 참여할 수 있도록 나를 불러주시는 겁니다. พระเจ้านะคะทรงเรียกเราให้มาอยู่ในขบวนแห่งชัยชนะค่ะ 여러분 우리 하나님께서 모세를 부르셨잖아요. พระเจ้าทรงเรียกโมเสสใช่ไหมคะ 모세가요 세상에서 가장 똑똑한 사람이었습니다. โมเสสนะคะเป็นคนที่ฉลาดมากในโลกค่ะ 그때 이집트는요 세상에서 가장 강한 나라였습니다. 가장 똑똑한 나라였어요. 거기에서 학수를 다 배워가지고 말과 행사가 능한 사람이었습니다. เพราะว่าโมเสสนะคะได้รับการสอนในเรื่องวิชาการทุกอย่างของชาวอียิปต์เขาจึงมีความเฉลียวฉลาดมากค่ะ 땀냉도 높았죠? แล้วก็มีตำแหน่งสูงค่ะ 그런데 그가 그 능력으로 몇 명이나 살렸습니까?
แต่ว่าด้วยความสามารถที่โมเสสมีอะค่ะสามารถช่วยเหลือคนได้กี่คนคะ 겨우 한 명 살렸잖아요. ได้เพียงแค่คนเดียวใช่ไหมคะ 그리고 자기가 다른 사람 그 한 사람 죽인 것을요 쳐 죽여가지고 그것 때문에 도망갔잖아요. แต่ว่าเพราะว่าด้วยความที่ไปช่วยเหลือคนเดียวนะคะก็คือทำให้เขากลายเป็นฆาตกรแล้วก็ต้องหลบหนีออกจากอียิปต์ไปค่ะ 그리고 또 40년 후에 이제 그 목동으로 있을 때 하나님께서 모세를 부르셨잖아요. และพระเจ้านะคะทรงเรียกโมเสสในตอนที่โมเสสเลี้ยงแกะอยู่ในถิ่นทุรกันดารค่ะ 모세 어이 예, 모세를 부르십니다. พระเจ้าทรงเรียกว่าโมเสสเอ๋ย 여러분 모세는요 이때 저는 나이도 많습니다. 저는요 목동입니다. 저는 아무 능력이 없습니다. 그런데 하나님이 그런 모세를 부르시잖아요. โมเสสนะคะอ้างว่าตัวเองอายุเยอะมากแล้วชรามากแล้วแล้วก็เป็นเพียงแค่ผู้เลี้ยงแกะแต่ว่าพระเจ้าก็ทรงเรียกโมเสสใช่ไหมคะ 그리고 정말 하나님 앞에 큰 선지자로 나머지 40년을 쓰시잖아요. และโมเสสนะคะก็ได้กลายเป็นผู้เผยพระชนะจนถึงอายุ120 ปีใช่ไหมคะ 여러분 우리가요 사람에게 능력이 있어서 이 큰 일에 쓰임 받는 게 아닙니다. คือพระเจ้านะคะไม่ได้ทรงเรียกใช้คนที่มีกำลังมากมายอะไรค่ะ 능력은 누구에게 있습니까? เพราะว่าความสามารถหรือฤทธานุภาพนะคะอยู่ที่ใครคะ 하나님께 있는 거예요. อยู่ที่พระเจ้าค่ะ 하나님이 부르시면 그 부름에 동참하게 되면 그 승리의 영광에 함께 있게 되는 겁니다. ถ้าพระเจ้าทรงเรียกเราเพียงแค่เข้าไปมีส่วนร่วม เพราะว่าชัยชนะค่ะอยู่ที่พระเจ้าค่ะ 여러분 하나님이 혼자 별도 달도 이 세상도 창조하실 수 있는 분이 복음 전하는 것과 교회 세우는 것은 우리를 불러서 동참케 하신다고 했죠. คือพระเจ้าเป็นผู้ที่สร้างดาวเดือนขึ้นมาด้วยพระองค์เอง แต่ว่าพระองค์ทรงเรียกให้เรามามีส่วนร่วมในงานของพระเจ้าก็คือการประกาศข่าวประเสริฐและการเสริมสร้างคริสตจักรใช่ไหมคะ 거기가 어디입니까? ที่นั่นคือที่ไหนคะ 이번 학예 수양의 자리잖아요. ก็คือสัมมนาฤดูร้อนในรอบนี้ค่ะ 바로 많은 영혼들이 하나님의 말씀을 듣고 구원받을 수 있는 자리잖아요. คือเป็นสถานที่ที่จะมีผู้คนได้รับความรอดใช่ไหมคะ 그리고 그곳에 우리가 함께 참여함으로요 하나님의 영광에 우리가 함께 들어갈 수 있는 겁니다. และการที่เรามีส่วนร่วมในงานของพระเจ้าประวัติศาสตร์แห่งความรอดเนี้ยค่ะก็เหมือนกับเรามีส่วนร่วมในพระสิริของพระเจ้าค่ะ 여러분 우리가 거기에서 함께 말씀 듣는 분들을 위해서 우리가 함께 봉사할 수 있습니다. คือเราสามารถที่จะปฏิบัติรับใช้คนที่มาฟังพระชนะของพระเจ้าได้ค่ะ 누구는 청소하는 일을 함께 하겠죠? บางคนก็ทำหน้าที่ทำความสะอาดค่ะ 누군가는 밥을 나눠주는 일을 할 수 있겠죠? บางคนก็สามารถที่จะตักข้าวให้กับคนที่มาฟังได้ค่ะ 누군가는 카메라로 이 영상을 담는 일을 할 수 있을 겁니다. บางคนก็สามารถรับผิดชอบถ่ายกล้องตอนเทศนาได้ค่ะ 또 누군가는요 이 하나님의 말씀을 플레 라밀 하겠죠. หรือบางคนก็รับหน้าที่เป็นล่ามเป็นผู้แปลใช่ไหมคะ 그 말씀을 듣고 구원받은 사람이 천국 가면 우리에게 뭐라고 하겠습니까? คือถ้าเราทำทุกสิ่งทุกอย่างเนี้ยแล้วคนที่เขามาฟังค่ะได้รับความรอดขึ้นไปอยู่บนสวรรค์เขาจะพูดอยากจะพูดอะไรกับเราคะ 컵쿤 ขอบคุณค่ะ 컵쿤 ขอบคุณค่ะ 여러분 이 복음 우리는 이 세상 만드신 것도 하나님이 했고 우리를 구원하시는 일도 하나님이 다 하셨습니다. 우리는 거기에 참여하는 것, 그 부르심에 참여하는 것만으로도 그 놀라운 영광에 우리가 함께 할 수 있는 거예요. ก็คือพระองค์ทรงสร้างโลกนี้ขึ้นมาเพื่อเราทรงกระทำให้ความรอดเนี่ยค่ะสำเร็จด้วยพระองค์เองไปแล้ว เราเพียงแค่มีเข้าไปมีส่วนร่วมในงานของพระองค์ค่ะ 하나님께서 우리를 부르시는 것은요, 우리를 축복하시고 그리고 우리에게 더욱더 큰 축복을 더 주시려고 부르신다는 것을 기억했으면 좋겠습니다. อยากให้ทุกคนจดจำเอาไว้ว่าที่พระเจ้าทรงเรียกเรามาเพื่อที่จะมอบหมายงานให้ของพระองค์ให้เราทำเนี่ยค่ะก็เพื่อที่พระองค์อยากจะมอบบำเหน็จที่ยิ่งใหญ่และเกียรติที่ยิ่งใหญ่ให้แก่เราค่ะ 그래서요 사무엘처럼 하나님이 부르실 때 저 바빠요. 저 지금 자야 돼요가 아니라 말씀하옵소서 주의 종이 듣겠나이다 하고 이 하나님의 말씀에 귀 기울이고 함께 동참하는 그런 수양회가 되었으면 좋겠습니다.
อยากให้ทุกคนนะคะมีจิตใจเหมือนกับซามูเอลค่ะที่แม้จะโดนเรียกปลุกตอนกลางดึกนะคะแต่ว่าซามูเอลนะคะไม่ได้อ้างเลยด้วยว่านี่มันถึงเวลาที่ข้าพระองค์จะต้องนอนแต่ซามูเอลนะคะรีบตอบว่าขอพระองค์ตัดเถิดข้าพระองค์คอยฟังอยู่ 수양에 하나님이요. 하나님이 가장 귀하게 여기는 것은요. 바로 한 사람의 영혼을 구원받는 거잖아요. คือสำหรับสัมมนารอบนี้นะคะสิ่งที่พระเจ้าทรงมองว่างานที่สำคัญที่สุดก็คือดวงจิตวิญญาณดวงหนึ่งได้รับความรอดค่ะ 내가 전도할 사람이 없어서 꼭 데려가야 되는데 전도할 사람이 없어서 이번 수양에는 가지 말아야겠다. 아니죠. ก็คือการจะไปสัมมนาฤดูร้อนเนี่ยค่ะก็อยากที่จะนำคนไปฟังพระวจนะสักคนหนึ่งใช่ไหมคะแต่ว่าไม่มีใครไปด้วยเลยรอบนี้คงไม่ไปดีกว่าคิดแบบนี้ไม่ได้ค่ะ 첫 번째는 이 복음을 전하기 위해서 우리는 수양에 참여해야 됩니다. คือเราจะต้องเข้าไปมีส่วนร่วมในข่าวประเสริฐในรอบนี้ค่ะ 또 하나는 내가 참으로 하나님의 말씀으로 말씀대로 구원받았는지 자신의 신앙을 점검해 봐야겠죠? แล้วก็เป็นช่วงเวลาที่เราจะต้องมาทบทวนความเชื่อของตัวเองค่ะว่าเราได้รับความรอดตามพระวจนะของพระองค์อย่างถูกต้องหรือเปล่าค่ะ 또 세 번째는요. 이번에 말씀을 들으러 오시는 분들이 정말 하나님의 말씀을 잘 들을 수 있도록 그 일에 우리가 함께 참여해서 그 영광, 하나님의 영광에 우리가 함께 들어가야 되는 겁니다. แล้วก็อยากให้เราเข้าไปมีส่วนร่วมในงานรับใช้ต่างๆนะคะเพื่อให้คนที่ได้เข้ามาฟังในรอบนี้ค่ะได้รับความรอดค่ะ 이 전도를 해도 꼭 참여해야 되고 우리가 전도를 못하더라도요. 그곳에서 함께 하나님의 일을 함으로 더 많은 사람들이 구원받을 수 있도록 우리가 힘을 모았으면 좋겠습니다. ถึงแม้ว่าจะมีคนที่เราอยากจะพาไปด้วยเขาไปได้หรือไม่ได้นะคะก็อยากให้เราเข้าไปเข้าร่วมงานในครั้งนี้แล้วก็อยากให้ทุกคนรับใช้กันอย่างเต็มที่ค่ะ 오늘 말씀은 여기까지 하겠습니다. พระวจนะในวันนี้มีเพียงเท่านี้ค่ะ 감사합니다. ขอบคุณค่ะ